더운 여름, 선풍기 소음과 약한 바람 때문에 불편하셨나요? 이제 그런 고민은 그만하세요. BLDC 스탠드형 리모컨 선풍기로 집안에서도 시원하고 쾌적한 여름을 보내세요. 이 프리미엄 선풍기는 7중 날과 BLDC 모터를 탑재하여 강력하면서도 조용하게 바람을 보내줍니다. 그래서 더 이상 무더위를 걱정할 필요가 없어요. 사용자분들이 조립이 쉽고 강력한 시원함과 조용함이 돋보인다고 말씀하셨어요. 또한 에너지 효율이 뛰어나고 디자인까지 예쁜데 수면 모드는 아기에게도 부담 없는 부드러운 바람을 준다는 찬사도 받았습니다. 평생 AS 지원으로 더욱 안심하고 사용할 수 있답니다. 지금 바로 경험해보세요.